คลื่นพระพุทธศาสนา วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าสมภารเจ้าวัดฝายหิน แล้วก็สถานีวิทยุคลื่นพุทธศาสนาวัดฝายหินนี่ก็ 104.50 เมกะเฮิรตซ์ โอ้โห จะลืมคลื่นเปิ้นนะ ศรัทธาญาติโยม แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาปารมีหลวงป้อ พระครูสุจิตตานุรักษ์ เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาววา เมื่อคืนบื้น ศรัทธาญาติโยมก็เกียมเอาน้ำมนต์จากหลวงป้อเน่อ ถ้าเป๋นวันก๋านก็เป๋นของอาตมาภาพ ถ้าเป๋นวันศุกร์ก็เป๋นของหลวงป้อเน่อ ศรัทธาญาติโยมเกียมปุ่มน้ำมนต์ไว้ เอาน้ำมนต์จากหลวงป้อไว้เน่อ และสถานีวิทยุธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ สถานีวิทยุห้วยตองสักเรดิโอ โดยเมตตาของหลวงป้อวาปีวรมานิต แล้วก็ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุพาราม โดยพระเดชพระคุณหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย สองอุทัยด้วยกั๋น ท่านอุทัยสององค์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยคุณป้ออุดม คุณแม่เทียมวรรณพุทธวงศ์ นี่ก็ศรัทธาญาติโยม 89.50 เมกะเฮิรตซ์ กำเดียวช่วงใก้ 4 โมง ช่วงใก้ 4 โมงนี่อาตมาก็จะได้ล่ำลาคลื่นของป้ออุดม แม่เทียมวรรณ ส่วนคลื่นสีขาวก็อยู่ต่อจ๋นเถิง 5 โมงเนาะ ขอขอบคุณเน่อ พ่องเปิ้นก็ฟังตาง พ่องเปิ้นก็ผ่อตางเฟซบุ๊ก พ่องเปิ้นก็ผ่อตางเฟซบุ๊ก ผ่อตางยูทูบ ยูทูบนี่ เจเจบอกว่าวัดฝายหินเน่อ ต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ เปิ้นแป๋งยูทูบขึ้นมา เปื้อหื้อศรัทธาญาติโยมได้ผ่อ เอาผ่อย้อนหลัง ผ่อวันนี้บ่แล้วใจ๋ ผ่อย้อนหลัง เนาะ ศรัทธาญาติโยม บ่าเดี่ยวมันมีง่าย วิทยุ มันบ่ใจ้วิทยุธรรมดา เป๋นวิทยุ เปิ้นฮ้องว่าโกอินเตอร์ ต้านอันอาจ๋ารย์วิสุวัฒน์นะครับเน่อ เจ้าหน้าตี้บอกว่ายูทูบค้าง ยูทูบของวัดฝายหินค้าง อี้ลอ ขอเมตตาปารมี ขอนิมนต์แป๋งกำเต๊อะ อี้ลอ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 18 มิถุนายน พุทธศักราช 2564 เดือน 10 เหนือ เดือน 10 นอกนะ เดือน 10 เหนือ เดือน 8 ใต้ ออกมานี่ 9 ค่ำ ถ้าเป๋นปกติ เป๋นบ่ใจ้อธิกมาส เป๋นเดือน 10 เตื้อเดียวนี่ก็ เฮาจะเข้าพรรษาศีลหน้านี่ละ แต่ว่าปี๋นี้มันเป๋นเดือน 10 สองเตื้อ ก็เลยก๋านเข้าพรรษาก็ต้องไปเดือน 10 หลัง เดือน 8 หลัง ปี๋นี้มันเป๋นอธิกมาส ถ้านับเป๋นปี๋เมืองมันมี 13 เดือน เพราะว่ามันเป๋นเดือน 10 ซ้อนกั๋น เรียกว่ามันมี 13 เดือน มันเป๋นอย่างอี้ ศรัทธาญาติโยม มันเป๋นอธิกมาสเนาะ ก็ใก้จะเข้าพรรษาแล้วเน่อ ศรัทธาญาติโยม ช่วงตี้สองนี้อาตมาจะเอาเรื่องของเข้าพรรษา เพราะว่าน้องธีรวุฒิ มาศเมือง หรือตี้เฮาฮู้จักกั๋นว่าน้องเบี้ยว น้องธีรวุฒิ หรือว่าน้องเบี้ยวนี่เปิ้นก็ฝาก ขอเล่าเรื่องของเข้าพรรษาหื้อกำได้ก่อ เอาไว้ช่วงสองเนาะน้องเบี้ยวเนาะ ช่วงสองจะเล่าหื้อฟังเนาะ เรื่องของเข้าพรรษา มันมีตี้มาตี้ไปอย่างใดนี่นะ ก็เดี๋ยวช่วงหลังเนาะ 4 โมง เดี๋ยวจะมาเล่าหื้อน้องเบี้ยวฟัง เป๋นว่าจื้อเปิ้นจัดงามนะ ธีรวุฒิ เฮาฮู้จักกั๋นน้องเบี้ยว น้องเบี้ยว แต่ว่าปอดีมาอู้กั๋นก็เลยถามจื้อเปิ้นแต๊ๆ นะ ถามว่าจื้อแต๊จื้อหยัง เพราะว่าเฮาก็สลั้งสังก๋าเปิ้นน้องเบี้ยว เฮาก็น้องเบี้ยวเนาะ แต่เฮาฮู้จักจื้อแต๊เปิ้นแล้วก็ยังแควนหน้อย ธีรวุฒิ มาศเมือง ขอบคุณเน่อน้องเบี้ยวเน่อ บึ้นโทรมาหาตุ๊ปี้เน่อ ว่าเล่นน้องเบี้ยวเนาะ วันเสาร์โทร วันเสาร์ก็เข้ารายการ 9 โมงก็คือนะ โทรเข้ารายการห้องเน่อน้องเบี้ยวเน่อ เจเจว่าไงกะ เจเจว่าบ่ต้องฮ้องน้องเบี้ยวละ เจเจว่าน้องซื่อ เจเจว่าฮ้องน้องซื่อดีกว่าไอ้ล่ะ ศรัทธาญาติโยม มาปะกั๋นแล้ว บ่หื้อคลาดเคลี้ยวเสียเวลา วันนั้นเจเจได้ยินอาตมาเล่าเรื่อง เป๋นนิทานตี้เล่าตี้คลื่น 104 วันอาทิตย์ เจเจว่าฟังบ่ถนัดนะ ขอนิมนต์เล่าหื้อกำเต๊อะ อะหยัง อยากจะฟัง มันบ่เต๋มใจ๋ มันได้ฟังวอบแวบ วอบแวบ ขอเล่าเต๋มๆ ได้ก่อ เมื่อผมนั่งอยู่นี่ อ่ะ หนังดีฉายหลายรอบเนาะ ศรัทธาญาติโยม หนังเรื่องใดม่วน ก็มักจะมีคนขอหื้อฉาย นิทานเรื่องใดม่วน ก็มักจะมีคนขอหื้อเล่า และอวดตั๋วเก่าเนาะ ทำไงได้อะเนาะ ศรัทธาญาติโยม เปิ้นว่าจาใด สุมาญาติโยมเน่อ หมาขี้ไม่ยกหาง มันน่าเวทนาและสงสาร มันตึงยกหางของใผของมันเนาะ สุมาญาติโยมเต๊อะ อันนี้หลวงปู่หม่อน หลวงปู่ทอง โสภณาราม เปิ้นว่าลอ หมาขี้ไม่ยกหาง เป๋นหมาตี้น่าเวทนาและสงสาร ก็จะเอามาเล่าหื้อเจเจฟัง แล้วไปหลับเหรอ หลับว่า หลับ เออ อีกอะ ถ้าหลับจะหยุดทันทีนะ จดกาแฟมาคงเกี่ยวแล้วเหรอ ถ้าหลับ ถ้าฮู้ว่าหลับนี่จะหยุดเลยแหละ แล้วจะบ่เล่าแถมซ้ำ ป.2 วันหลังไปมาขอแหมเน่อ ศรัทธาญาติโยม เรื่องเก่ามาเล่าใหม่เนาะ ศรัทธาญาติโยม เพราะว่าเจเจเปิ้นขอมา อาตมาก็เต๋มใจ๋ยินดีอะ เยียะ ขอมาพ่อง ถ้าขอมาเฮาก็จะได้เล่าหื้อ ถ้าบ่ขอ ความจริงเล่าหลายเตื้อแล้วนะ คลื่นเฮานี่นะ คลื่นเฮานี่เล่าจัดหลายเตื้อละ แต่ว่าเจเจคงบ่ได้ฟัง ความจริงเนี่ยอาตมาเล่าเอาเป๋นธรรมก็เล่ามาละ เป๋นนิทานก็เล่ามาละ แต่ว่าเจเจคงบ่ได้ฟัง อ้าว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาจะได้นำเอาชาดกนิทาน หรือว่าอมตะนิทานธรรม ในเรื่องหลานตี๋ลุง มาเล่าลืมหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เรื่องจาใดเปิ้นฮ้องว่าหลานตี๋ลุง เพราะเรื่องอะหยังหลานเนี่ยไปตี๋หัวลุงด้วยเหตุอันใด อ้าว เฮาก็มาฟังกั๋นเลยเนาะ ในสมัยนั้นพระอานนท์ได้อู้กับตุ๊เจ้าตังหลาย ในท่ามกลางสงฆ์ พระอานนท์ก็บอกว่าเนี่ย ตี้เฮาได้ฟังกั๋นนะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เนี่ยนะ ตี้เฮาฟังธรรมกั๋นนะ พระอานนท์เปิ้นได้เล่าว่า อันกิระดังตี้ผมได้ฟังมาจากข้าอุบแก้วพระพุทธเจ้า เปิ้นเล่าหื้อฟังว่า สมัยนั้นเปิ้นอยู่ตี้พระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระวิหารเชตวัน ในเมืองสาวัตถี เปิ้นก็ได้ปรารภเถิงตุ๊เจ้าต๋นนึ่ง เปิ้นได้ปรารภเถิงตุ๊เจ้าสองต๋น อันนี้พระพุทธเจ้าเปิ้นว่า พระอานนท์ก็เล่าหื้อฟังนะ ทีนี้เปิ้นก็ตัดต๋อนมาเถิงในพระวิหารเชตวันนะ ก็มีตุ๊เจ้าสองรูปสององค์ รูปแรกนั้นเป๋นลุง เปิ้นได้สำเร็จอรหันต์ละ เปิ้นได้เป๋นพระอรหันต์ แต่ว่าต๋นหลานยังเป๋นตุ๊เจ้าปุถุชนอยู่ ยังบ่ได้สำเร็จธรรมสักขั้น บ่ได้สำเร็จโสดา บ่ได้สำเร็จสกิทาคา บ่ได้สำเร็จอนาคา บ่ได้สำเร็จอรหันต์เตื้อ ยังเป๋นตุ๊เจ้าปุถุชนธรรมดา ธรรมดา ก็เหมือนอาตมานี่แหละ นี่ คนเฮามันต้องอ้อมมาหาตั๋วเก่าอะเนาะ ก็เหมือนอาตมานี่แหละ ทีนี้ก็ตุ๊เจ้าหลานก็พยายามตี้จะประพฤติวัตรปฏิบัติธรรม พยายาม แต่ก็บ่ได้ฌานสักขั้นเตื้อ ก๋านลุงได้สำเร็จเป๋นพระอรหันต์ละ เฮาจะพักเรื่องนี้ไว้ก่อน มีอยู่ครั้งนึ่ง ตุ๊เจ้าหลานเนี่ย ได้ฮับผ้าจากญาติโยม เป๋นผ้าแปงก้า อันนี้เปิ้นบอกว่านะ เปิ้นบอกว่าเป๋นผ้าแปงก้า เป๋นผ้าตี้มีราคาแปงสองผืน จะสองผืนหรือว่าสองไตรบ่ฮู้ อันนี้แต่ตี้เปิ้นบอกว่าได้ผ้าเนื้อดี เป๋นผ้าราคาแปงมาสองผืน ตุ๊เจ้าหลานก็มานึกใจ๋ว่า เอ๊ะ ผ้านี้ราคามันแปง เฮาจะเอามานุ่งก็มันบ่สมควรกับเฮาก้าหา เฮาควรจะเอาไปถวายตุ๊ลุง ซึ่งเป๋นลุงของเฮาดีกว่านะ หั้น เดี๋ยว ฮะ อาตมานี่มันบ้าน้ำลายเหมือนกั๋นนะ ตะกี้ก็ต้องขอบคุณแม่เพนเน่อ แม่เพนเปิ้นรายงานเรื่องวิทยุ ตะกี้มันดับไป แม่เพนก็รายงานหื้อเจเจ แล้วก็พอดีมาแม่เพนก็รายงานหื้อเจเจเนี่ย หญิงไทยหัวใจเพชร ขอบคุณเน่อ แล้วก็ตี้ลืมบ่ได้ ขอบคุณป้อครูของอาตมา หลวงลุงชัยวัฒน์ นาคเสโน เก๊าหัวทีอาตมาว่า จะนิมนต์เปิ้นจัด เพราะว่าอาตมาไปหาหมอ กั๋วว่ามาบ่ตัน อาตมาก็ฝากไว้เกิ่งก๋างฮางมะ ว่า ถ้าผมบ่ตันก็นิมนต์หลวงลุงกำเน่อ ถ้ามันล้ำบ่าย 2 โมงไปแล้วมันยังบ่เป๋น หมอยังบ่ฮ้องจื้อเตื้ออี้นะ ผมกั๋วผมมาบ่ตัน ปอดีว่าไปวันนี้มันก็เหมือนโจคจ้วย เปิ้นไปเถิงเปิ้นฮ้องปอดี ก็ เปิ้นฮ้องมาปอดีก็เปิ้นฮ้องไปสืบประวัติแล้วก็ฟังผลเลือด แล้วก็ไปฮับยา ฮับยาแล้วก็มาโว่โว่ ก็เป๋นว่าโจคหนุนบุญจ้วย อาตมาก็กั๋วยุมไส้ยุมปุ๋มนะ กั๋วมันจะบ่ตัน อาตมาก็ฝากหลวงลุงไว้ก่อน ขอบคุณครับหลวงลุง หลวงลุงเปิ้นก็บอกว่า ถ้าว่าตั๋วมาบ่ตันก็แจ้งหื้อหลวงลุงด่วน เดี๋ยวหลวงลุงจะเสียบเข้าไป ขอบคุณครับ ขอบคุณน้ำใจ๋ไมตรีหลวงลุงชัยวัฒน์ ตุ๊ลุงหนานเฮาเนาะ เป๋นป้อครูเก๊า ป้อครูเหง้าแห่งเกล้ากับผม ขอน้อมน้ำจิตน้ำใจ๋ น้อมปู๋จาน้ำจิตน้ำใจ๋ป้อครูบาอาจ๋ารย์ หลวงลุงชัยวัฒน์เน่อ วันพูกฟังเปิ้นเน่อ เปิ้นจะมีกิจกรรมนะ ปู๋ล่ามปู๋จ๋ารย์ ป้อหลวงกำนัน วันพูกฟังเน่อ เปิ้นจะใส่บาตรนะ ทุกวันพูกนี่ประมาณตี 3 เนี่ย สูเข้าไปเดิดกั๋นลำเด้อวะ อ่ะ ปู๋ล่ามนี่สวกนะ แต่สูเข้าไปเดิดกั๋นลำเด้อ เออ มาวัดมาวาไม่เดิดกั๋นนะ เอ้า วันพูกฟังเน่อ วันพูกฟังปู๋ล่ามเน่อ ปู๋ล่ามปู๋จ๋ารย์จะมาหั้นหมด วันพูก หลวงลุงเฮา เปิ้นจะทำกิจกรรมยกบ้านเป๋นวัด วันพูกนี่นะ ยกบ้านเป๋นวัด สำหรับผู้สูงอายุตี้บ่ได้ไปวัดไปวา วันพูกเปิ้นก็จำลอง จำลองเป๋นวัดเป๋นวา มีกลิ่นไอขนม กลิ่นไอห่อนึ่งเด้อเน่อ วันพูก ถ้าฟังเน่อ อ่ะ ต่อไปอาตมาจะเล่านิทานต่อละ ก็ตุ๊เจ้าตั๋วนี้ไปได้ผ้าราคาแปง ก็กึ๊ดว่า เอ๊ะ ผ้าผืนผ้าหมู่เนี้ย มันเป๋นราคามันแปงแล้ว มันบ่สมกับเฮา เฮาบ่เอามานุ่ง เฮาควรเอาไปถวายตุ๊ลุงเฮาดีกว่า อี้ลอ ว่าแล้วตุ๊เจ้าหนุ่มนี่นะ ก็เอาผ้าราคาแปงเนี่ยไปถวายตุ๊ลุงตั๋วเก่า บอกว่า ไหว้สาครับตุ๊ลุง บ่าเดี่ยวนี้นะ โยมเปิ้นถวายผ้า เป๋นผ้าราคาแปงแปง ผมจะเอามานุ่งก็มันบ่เหมาะบ่เปิงกับสารรูปผม ผมว่าตุ๊ลุงจะเปิงตี้สุด ขอนิมนต์ตุ๊ลุงฮับผ้าราคาแปงกู้นี้กำเต๊อะ ก็น้อมเอาผ้าไปถวายตุ๊ลุง ตุ๊ลุงเปิ้นก็บอกว่า เออ ตุ๊ ผ้านี้ราคามันแปง ตุ๊ลุงบ่ฮับ ถ้าจะได้ตุ๊เก็บไว้นุ่งเหีย ถ้าว่าตุ๊บ่เก็บไว้นุ่งก็เอาไปตานหื้อเณรสันเหมืองปู๊น เออ ใจ้ก่ะ ถ้าว่าตุ๊บ่นุ่งก็เอาไปตานตี้อื่น ตุ๊ลุงบ่เอา เอาไปตานตี้อื่นเต๊อะ เอาไปตานหื้อคนนั่งหน้าไมค์นี่ อี้ลอ เออ น่ากะ ทีนี้ปรากฏว่าตุ๊หลานเนี่ย พอตุ๊ลุงปฏิเสธ ก็น้อยใจ๋ นั่น ก็ไปน้อยใจ๋หยัง มาเพ่ เฮาตึงเอา มาเพ่ เออ เฮาตึงเอา ก็มันผ้าราคาแปง เฮาก็ใค่นุ่งพ่องกั๋นเนาะ ใค่เท่พ่องกั๋นเนาะ เออ มันแปงอย่างใด มันนุ่งแล้วมันวิเศษอย่างใด เหาะได้ก่อ อี้กะ ใค่ฮู้เหมือนกั๋นลอ ตุ๊เจ้าหลานนี่ก็เกิดความน้อยใจ๋ โอ้ย เฮาเอาผ้าราคาแปงมาถวายตุ๊ลุง ตุ๊ลุงซ้ำบ่ฮับ ปฏิเสธ ตัดบัวไม่เหลือเยื่อใย นี่ลอ ทีนี้ก็บ่เถียงนะ ตุ๊หลานนี่ก็บ่เถียง ก็ทำหน้าตี้ก๋ำวีอย่างอั้น ก๋ำพัดก๋ำวีเนี่ย ทำหน้าตี้วีหื้อตุ๊ลุง เวิบ เวิบ เวิบเนาะ ย่ำเปิดพัดลม วีหื้อตุ๊ลุง แล้วก็ในใจ๋ก็กึ๊ดว่า ขอเสร็จจากก๋านวีนี่เต๊อะ เฮาเอาผ้าราคาแปงมาถวายบ่ฮับ ก็เดี๋ยวเฮาสวะวีนี่ เฮาจะไปเอาข้าวตอกดอกไม้ใส่ขัน เฮาจะสิกละ นู่ เฮาจะสิกละ เมื่อเฮาสิกแล้ว เฮาก็เป๋นปี้หนานกั๋นเนาะ เห็นโล ความกึ๊ดของตุ๊เจ้านี่นะ เจเจจ๋ำไว้นะ เมื่อเฮาสิกจากตุ๊ เฮาก็จะเป๋นปี้หนาน กำนี้ก็สะเริงสะราญ ตุ๊ลุงบ่ฮับผ้านี่จั้งหยัง ในใจ๋กึ๊ดแล้วลอ กึ๊ดว่าตุ๊ลุงบ่ฮู้ แต่ตุ๊ลุงเปิ้นเป๋นอรหันต์เปิ้นฮู้ ฮู้วาระจิตของตุ๊เจ้าหลานนี่หมดอะ แต่เปิ้นบ่อู้ เปิ้นก็ป่อยมันเลยเถิดไป ป่อยหื้อตุ๊เจ้าตั๋วนี้นึกไป ตุ๊เจ้าตั๋วนี้ก็นึก ก็เดี๋ยวไอ้หนานจะลาสิกขา ไอ้หนาน ตุ๊เจ้าสิกแล้วก็เป๋นไอ้หนาน เป๋นปี้หนาน ทีนี้แหละ เมื่อเอาผ้ามาถวายตุ๊ลุง ตุ๊ลุงบ่ฮับ บ่เป๋นหยัง ไอ้หนานจะเอาผ้าราคาแปงนี้ไปขาย เมื่อขายแล้ว ไอ้หนานก็จะเอาไปซื้อเป็ดมาเลี้ยง เอามาขายไข่ เมินเข้า เมินเข้า ตั๋วใดมันแก่ก็ขายแม่มัน แล้วก็ซื้อตั๋วใหม่มา ขายไข่มันแถม จะเป๋นป้อก๊าไข่ เลยเถิดไปขนาดนั้นกะตุ๊ ทีนี้พอได้ขายไข่เป็ด ขายตั๋วเป็ด จ๋นได้เงินได้ทองแล้ว ทีนี้ไอ้หนานก็จะเอาเงินเอาทองตี้ขายเป็ดขายไข่เนี่ย จะเอาไปซื้อเพชรซื้อพลอย จะเป๋นป้อก๊าเพชรป้อก๊าพลอย อัลลอฮ์ โอ้ กึ๊ดวาดวิมานนี่สูงล้ำฟ้าล้ำดินเนาะตุ๊เนาะ ไอ้หนานก็จะลงทุนก๊าเพชรก๊าพลอย เมื่อได้เงินจากก๋านก๊าเพชรก๊าพลอยได้หลายแล้ว ทีนี้ไอ้หนานก็จะแป๋งบ้านใหม่ นู่น จะซื้อตี้ซื้อหน ซื้อไฮ่ซื้อนา จะใส่เขี้ยวแถมใหม่ เขี้ยวเก่ามันคอนละ จะถอนแล้วจะใส่แถมใหม่ อะลอ อะลอ ลอ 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 ใส่เขี้ยวคำก่อลอ เรื่องมันนะ ความฝันเปิ้นนะ ทีนี้แป๋งบ้านแป๋งจอง ก็จะซื้อล้อกั๋น งัวกุ้ง สมัยนั้นใผมีล้อใหม่ๆ ล้อเกวียนนะ ใผมีล้อใหม่ๆ เนี่ย มันเท่ ศรัทธาญาติโยม ใผมีล้อใหม่นี่เอา ถ้าเสียงลากไปเนี่ย มันต่างๆ กั๋นลอ ถ้าล้อเก่านี่มันเสียงมันนี่กกกัก กกกัก ถ้าเสียงล้อใหม่นี่มันเสียงม่วน กะลง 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 อวดกั๋นนะ อวดกั๋น ล้อใผใหม่ๆ นี่เสียงมันตึงดังลอ แต่ก่อนนะ กะลง ลง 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 โอ้ เสียงมันม่วน ไอ้หนานก็จะซื้อล้อกั๋น งัวกุ้ง ซื้อไฮ่ซื้อนา เรียบร้อยแล้ว ไอ้หนานก็จะแต่งงาน อัลละ ละ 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 ตุ๊เฮ้ย ตุ๊ ขนาดแต๊ ไอ้หนานก็จะแต่งงานกับแม่ญิงตี้งามๆ ปานนางฟ้านางสวรรค์ เอ็นลอ อ๋อ เน็ตแต๊ เมื่อไอ้หนานได้แต่งงานแล้ว อยู่กิ๋นเป๋นผัวเมียแล้ว บ่เมินบ่นาน ไอ้หนานก็จะมีลูก อันดอ ปอกองกึ๊ดมานะ ไอ้หนานก็จะมีลูก โอ้ ลูกก็หน้าใสอ่องต่อง หน้าหอม หน้าจูบแก้ม วันนึ่งนั้นไอ้หนานก็จะสละก๋านสละงานเหียวัน เปื้อปาลูกปาเมียขี่ล้อเอี่ยว อะลอ โอ้ วาดวิมานแต๊ตุ๊แต๊ ไอ้หนานก็จะสละก๋านสละงาน ปาลูกปาเมียขี่ล้อชมนกชมไม้ไป โดยไอ้หนานจะทำหน้าตี้เป๋นสารถีขับล้อ แน่ ไอ้โย่ ไอ้หนานก็จะขับล้อไปอย่างนิ่มนวล เพราะว่ากั๋วกระเทือน แล้วก็จะเหลียวผ่อหน้าเมีย เมียก็หน้าฮัก เหลียวผ่อลูกตี้นอนบนตักก็หน้าใสอ่องต่อง หน้าจูบหน้าหอม แน่ ทีนี้ก็ไอ้หนานก็ใค่หอมแก้มลูกแต๊เน่อ เนาะ ฟังลอ ฟังตุ๊เจ้าตั๋วนี้วาดวิมานเข้าไปลอ ไอ้หนานก็ใค่หอมแก้มลูกแต๊เน่อ ก็เลย อันนี้ใจ๋จะเริ่มอู้กั๋นละ ใจ๋สองใจ๋นี่นะ เริ่มอู้กั๋นละ ไอ้หนานก็เลยบอกว่า สู ข้าขอจูบแก้มลูกกำเหมอ เมียมันก็ว่า ไปได้ยะใด สูขับล้อ เอาไว้เถิงจุดหมายปลายตางก่อน ก้อยหอมก้อยจูบลูก ต๋อนนี้เนี่ย บ่ได้ ขับล้อบ่มีสมาธิ จะเกิดอันตราย โอย แน่ ไอ้หนานก็ตึงบ่ยอม โอย สู ข้าขอหอมแก้มลูกกำเดียวบ่ได้ลอ บ่ได้ เนี่ย อันนี้ใจ๋ต่อใจ๋นะ เถียงกั๋นละ ไปได้ยะใดสู ขับล้ออยู่ดีๆ จะไปหอมแก้มลูกอะ เกิดว่าล้อไปโจนน่ะหยังลอ งัวไปเกิดโจนน่ะหยังลอ มันอันตราย บ่เอา ขับล้อไปเถิงตี้หมายก่อน เอ๋ เนาะ แน่ เอ๋ เนาะ ก็ข้าขอหอมแก้มลูกกำเดียวบ่ได้ลอ บ่ได้ เนี่ย อันนี้ใจ๋เถียงกั๋นแล้วลอ ใจ๋สองใจ๋เนี่ย แบ่งใจ๋กั๋น อันนึ่งเป๋นผัว อันนึ่งเป๋นเมีย ใจ๋ตุ๊เนี่ยนะ ใจ๋ตุ๊เจ้าเนี่ย ไป บ่ได้ บ่ได้ โอย ก็ข้าขอหอมแก้มลูกกำเดียวบ่ได้ บ่ได้กา เนี่ย บ่ได้ นะ เอาใจ๋ต่อใจ๋ผิดกั๋นน่ะ บ่ได้ยะใด ก็ข้าบอกแล้วมันบ่ได้ ต้องไปหื้อเถิงตี้ก่อน เอ๋ เนาะ เข้ารุนแรงล่ะ ใจ๋นี่ใจ๋นึ่งมิ่งล่ะ ก็ข้าขอหอมแก้มลูกกำเดียวบ่ได้ลอ นี่อย่ามาขางฮาเหียแต๊เหียว่า แน่ ใจ๋เถียงกั๋นละ เมียมันก็เกิดมิ่ง แน่ เมียมันเกิดมิ่งขึ้นมา อันนี้บ่ใจ้ว่า อันนี้นะ มันเป๋นใจ๋ของตุ๊เจ้านะ มันกึ๊ดเป๋นสองจิตสองใจ๋ เมียมันก็เลยว่า ฮะ บ่าเดี่ยวนี้สูจะอุ้ม ข้าจูบลูกแม่ก่อ อ่ะ จะจูบลูกก็ได้ลอ ก็ก๋ำลูกโจ้งลงล้อ เอา อ๋อ มิ่งขึ้นมาแล้วลอ ฮะ ข้าขอหอมแก้มลูกได้อี้บ่ได้ เอาลูกโจ้งลงล้อกา เอา ลูกข้าต๋ายก็ว่ายังแน่ ปุ๊ด อันนี้เหื่อตี๋นเหื่อมือมันออกแล้วลอ ขณะตี้ทำหน้าตี้วีหื้อตุ๊ลุงนะ วีไปตวยก็ตุ๊ลุงก็ผ่อมันนะ อ้าว เอาละเน่อ เอาละเน่อ วีแฮงไป แฮงไป ฮะ ฮะ ข้าขอหอมแก้มลูกได้อี้บ่ได้ เอาลูกโจ้งกา เอา ลูกข้าต๋ายก็ยังนี่ ขอว่าลูกข้าเป๋นหยังก็เต๊อะ ข้าจะถอดไม้ก๊ำล้อนี่นะ จะเอาหยอกหัวมันเข้ากับหม้อเอี้ย ในจังหวะตี้ว่าหยอกนั้นน่ะ ก็เอากั๋นวีนะ เอากั๋นพัดเนี่ย โหนกหัวตุ๊ลุงเข้าเต๋มเป่าโบ๊ะ จังหวะตี้ว่าหยอกน่ะ ขอลูกข้าต๋ายก็ได้ ข้าจะถอดไม้ก๊ำล้อนี่จะหยอกหัวมันก็แล้วก็ติดหัว ไอ้กั๋นพัดติดหัวตุ๊ลุงโบ๊ะ เอาตุ๊ลุงก็ดาวแตกเยียะๆ เนาะ โอ้ โอ้ เอาแต๊ลูกนี่ เอาแต๊ลูกนี่ เดี๋ยวนี่ โอ้ อย่างใยเนี่ย ตุ๊ลุงก็เลยบอกว่า โห อย่างใยบ่าเดี่ยวนี่ มึงมาบุบตุ๊ลุงยี่หยัง ตุ๊ลุงหยังหื้อ ตุ๊ลุงบ่ใจ้แม่ญิงตี้มึงกึ๊ดไว้เน่อ อันนี้นะ เป๋นตุ๊ลุงมึงนะ ตุ๊ลุงบ่ใจ้แม่ญิงคนนั้นเน่อ ก็ทำหื้อตุ๊เจ้าตั๋วนั้นสะดุ้ง ตุ๊ลุงฮู้ตวยกาว่าเฮากึ๊ดอะหยังก็ ด้วยความกั๋ว กั๋วความผิดตวย อาย อายตวยก็สวะกั๋นพัดได้ก็หล่น สวะกั๋นพัดได้ก็หล่น เหล่าตุ๊เจ้าตังหลายตี้อยู่ในวิหารเชตวัน หันว่าตุ๊เจ้าตั๋วนี้บุบลุงแล้วหล่น ก็ปากั๋นเฮลาโลสารภา เข้ายับ ยับตุ๊เจ้าตั๋วนั้น หามบ่าลงตรงต่างเข้าไปเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยถามว่า ภิกษุตังหลาย ตุ๊เจ้าตังหลาย เธอหามใผมาเป๋นบ่าลงตรงต่าง ข้าแต่พระองค์ผู้เจริญ หมู่กระผมเขาหามตุ๊เจ้าตั๋วนี้ มาเฝ้าพระองค์พระพุทธเจ้าข้า เพราะว่าตุ๊เจ้าตั๋วนี้ทำผิด เอากั๋นพัดบุบหัวลุง บุบหัวตุ๊ลุง ซึ่งเป๋นลุงของเขาเอง ซึ่งเปิ้นสำเร็จอรหันต์แล้ว ตุ๊เจ้าตั๋วนี้ทำบาปมหันต์ เมื่อเอากั๋นพัดบุบหัวตุ๊ลุงของตั๋วเก่าแล้ว หล่น หมู่เกล้ากระผมเขาก็เลยยับมาเฝ้าพระองค์พระพุทธเจ้าข้า พระองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็เลยว่า จริงเหรือภิกษุ เธอได้บุบตุ๊ลุงของเธอจริงหรือ แต๊กา นี่เนาะ ถ้าเอาบ้านเฮากั๋นนะ ก็คือว่าแต๊กา ตุ๊เจ้าต๋นนั้นก็ยอมจำนนด้วยฟ้าดิน จริงพระพุทธเจ้าข้า แต๊พระพุทธเจ้าข้า เยียะหยังเธอต้องทำอย่างอั้น ตุ๊เจ้าต๋นนี้ก็บอกว่า ผมบ่ได้ตั้งใจ๋ตี้จะบุบลุงของผมหรอก แต่เผอิญว่ามันกึ๊ดไป กึ๊ดไป กึ๊ดไป มันมัน มันกึ๊ดไป กึ๊ดไป กึ๊ดไป มันมัน มันบ่ฮู้ขิง เออ เพราะเหตุอะหยังเล่า ก็เลยเล่าหื้อฟัง เลยเล่าหื้อองค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงทราบ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเมื่อได้ฟังกำของตุ๊เจ้ารูปนี้แล้ว ก็ได้เตสน์เตสนาสอน ในที่สุดตุ๊เจ้ารูปนี้ก็ได้สำเร็จเป๋นพระอรหันต์รูปนึ่งในสมัยพุทธกาล นิทานเรื่องนี้ก็จบลงเนาะ อันเนี้ย ความโขดนะ ศรัทธาญาติโยม โขดล้ำ เป๋นความโขดเกลียดล้ำไป ก็เปิ้นบ่ฮับก็ไปเป๋นหยัง อุ้ย อะหยังนะ ฮะ อะหยัง เดี๋ยวบอกเรื่องจ๋า เรื่องจ๋าลงมือ เออ เมื่อเปิ้นบ่ฮับ ก็ไปเป๋นหยัง เออ เอามาตานเพะ เฮาตึงเอา เออ เอามาตานเพะ เออ ตึงอัน เออ ตุ๊ลุงเปิ้นตึงบอกโล เอาไปตานตี้เณรสันเหมืองปู้นอี้อะ เออ ก็มาตานเพะ เฮาตึงเอา ก็เลยเนี่ย ศรัทธาญาติโยม ความโขด ก็ตุ๊ลุงเปิ้นบ่ฮับ ก็เอาไปตานตี้อื่นกั๋นเนาะ หรือว่าตั๋วก็เก็บไว้นุ่งก็ได้ลอ กึ๊ดไปกึ๊ดมา กึ๊ดไปกึ๊ดมา ในตี้สุดก็กั๋นพัดไปเล่นหัวตุ๊ลุงเข้าโบ๊ะ นั่นแหละ ศรัทธาญาติโยม เนี่ย อาตมาว่า เออ เฮ้ย แล้วก็ได้อะหยังขึ้นมาเนาะ บ่ได้อะหยังขึ้นมาสักอย่าง ในตี้สุดก็ ถ้าว่าบ่มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตุ๊เจ้าตั๋วนี้คงจะกึ๊ดเลยเถิด คงจะได้สิกแต๊อะเนาะ คงจะสิกแต๊อะ แต่ว่า เผอิญว่าเปิ้นไปปะใส่องค์สมเด็จพระสัมมาสัมพุทธเจ้าในสมัยนั้น โจคดีตี้ยังได้สำเร็จอรหันต์อยู่เนาะ เนี่ย เปิ้นว่าโขดล้ำ ความโขดมีอย่างเดียว เนี่ย ต๋ำน้ำพริก มันปันเหลือกดี ต๋ำน้ำพริกนี่มันปันเหลือกลอ แหล่งโขดแหล่งต๋ำติ๊กๆ อะ เล่นโจโคกบะวะ ศรัทธาญาติโยม ฮะ เอาละว่าหั้น ว่าละ บ่จะ ปู้น 5 โมงจะตั้งหื้อใหม่ เอาละหั้นน่ะ เดี๋ยวนี้ โอ้ เดี๋ยวนี้ 3 โมง 40 นาที เอาละว่าหั้น บ่แป๋งหื้อ เนี่ย ศรัทธาญาติโยมสาธุชนตังหลาย อย่าได้โขด อย่าได้เกลียดเน่อ คนขี้โขดมันว่าก็ว่าบ่ถูกนะ มันมีหั้น มีหั้นคนมาโขด ตะวันปอขึ้นนะ มันนึ่งข้าว ถ้าจะลุกขวาย เป๋นเจี้ยนะ เป๋นเจี้ยของตุ๊ลุงทอง เปิ้นเล่าหื้อฟัง เมินมาจั๊ดตะใดบ่ฮู้ มันนึ่งข้าว นึ่งข้าวแล้วทีนี้ตะวันก็ปอขึ้น ตะวันขึ้นมาบมาบ หื้อข้าวมันบ่สุก เมื่อใดก็หื้อข้าวขึ้นแฉ่ แฉ่ แฉ่เนาะ หื้อข้าวมันบ่ขึ้นน่ะ เมื่อใดก็แฉ่ แฉ่ แฉ่ มันบ่เอาจ๊อนฮองลอ เปิ้นนึ่งข้าวต้องเอาจ๊อนฮองหายไว้เนาะ มันถ้าจะบ่ได้เอาจ๊อนฮองหายแล้วก็มันถ้าบ่ได้อัน เนี่ยหยังสักอย่างนะ มันถ้าจะฟั่งตั้งหื้อข้าวนะ ตั้งหื้อข้าวแล้วตะวันขึ้น ตะวันปอตั้งหัวแล้วลอ มันก็อันหื้อข้าวมันบ่สุกอะ อย่างตี้ว่าตะกี้ แฉ่ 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 มันโขดล้ำอย่า โขดล้ำ แก่งโทษแต๊ มันจะว่ากำถูกมันนะ ถ้าจะเป๋นกำถูกก็ ห โอ้ ตะวันปอขึ้นมาบมาบ ไหข้าวนี่ก็บ่สุกเต้าบ่าเดี่ยวเนี่ย ความมันโขดแล้วมันว่าปิ้นไปเหีย ผ่อลอ ไหข้าวขึ้นมาบมาบ ตะวันห่านี่ก็บ่สุก มันโขดเกินน่ะ เออ ไหข้าวก็บ่ขึ้นมาบมาบ ตะวันห่านี่ก็บ่สุก เออ ทีนี้ก็หลัวหมดแล้วแหละ จะไปเอาอันนั้น จะไปเอาหยังก่อ จะไปเอาหลัว มันซ้ำยามหนาวเหรอ มันซ้ำหมอก ตะวันขึ้นเนี่ยมันซ้ำหนาวเหรอเนาะ ไปเปียผิด จะไปเปียใส่อัน จะไปเอาดุ้นหลัว ไปเปียใส่แข้งหมา หมาง่าง เออ นั่นนะ กูจะเอาดุ้นหมา ก๋ายเป๋นขาหลัว ถ้าจะหื้อมันถูก กูจะเอาดุ้นหลัว ก๋ายเป๋นขาหมาน่ะ มันโขดล้ำ เฮ้อ กูจะเอาดุ้นหมา ก๋ายเป๋นขาหลัว ว่าหยังก็บ่ถูก เออ อันนั้นมันมีลอ เนี่ย มีห้าคนนึ่ง ไก่เข้าเล้า เออ ไก่ขึ้นเฮือนมัน โขดหื้อไก่ขึ้นเฮือน อะ ลอ ลอ ขึ้นเฮือนกา กะเดี่ยวเน่อ กะเดี่ยวเน่อ ขอเปิ้นมาขายเต๊อะ ป้อมึงซื้อแน่ อามาจะว่าขอเปิ้นมาซื้อเต๊อะ ป้อมึงจะขายปั๊ดเหรอ อะ ลอ ลอ ขึ้นเฮือนกา ขอเปิ้นมาขายเต๊อะ ป้อมึงจะซื้อก่อวะ ว่าหยังบ่ถูกสักอย่างนะ คนขี้โขดมันว่าหยังบ่ถูกนะ ก็จริง จริงมันจะเอาจัดเน็ตอะ อันประตู๋นี่แถม มันประตู๋สมัยก่อน มันเป๋นประตู๋ตี้มัน กันมันฮับ มันบ่ฮับกุงแล้ว มันงาบเงิงเนี่ย เออ ไก่อันหมาขึ้นไป มันลาบจีนตำไว้หั้น เมาไปไล่ไก่ขึ้นเฮือน เปื้อมาเถิงเตาไฟ หมาไปหวดลาบมัน เออ นั่น อันลาบนี่ก็เอาหมาไปกิ๋น มันโขดนะ มันมิ่งนะ อันลาบวอกนี่ก็เอาหมาไปกิ๋น อันประตู๋นี่แถม ไขก็ฮับ ไขก็ฮับ บุบประตู๋จะเหลียวแป๊ด เออ ไอ้ว่าประตู๋นี่ฮับก็ไข ฮับก็ไข อ่ะ ประตู๋นี่แถม ไขก็ฮับ ไขก็ฮับ ลาบวอกนี่เอาหมาไปกิ๋น บ่ถูกสักอย่าง เนี่ย สวกล้ำนะ สวกล้ำมันตึงนักแกพ่องอะ มันว่าหยังบ่ถูกหรอ อยู่ในเฮือน อยู่ในเฮือนต๋าเปิ้นน่ะ อยู่ในเฮือนต๋าเปิ้นน่ะ มา หาฮับประตู๋ละ ออกมา ตั๋วอยู่ในเฮือนว่าต๋าเปิ้นออกมา มันจะออกมาอย่างใด หาฮับประตู๋ละ แน่จริงมาแล นี่ ก็ไม่ไปมา อย่าฮับประตู๋แล้ว ใผจะไปเข้าไว้ ว่าหยังบ่ถูกนา เนี่ยเน่อ อาตมาได้เอานิทานเรื่องหลานตี๋ลุง มาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง แต่พ่องเล่นพ่อง ศรัทธาญาติโยมจะไปถือ นิทานเรื่องแรกผ่านไป เอาแหมเรื่อง ถ้าจะตันเวลาอยู่เนาะ ถ้าจะเล่าแถมเรื่องนึ่งตันก่อแน่แหะ ตันอยู่แก่ป้อ เออ ตันอยู่ ตันอยู่ แหม 16 นาที ถ้ามันหมดมันตึงจะ เพราะว่าตั้งปลุกมันไว้ ถ้ามันจะหมดมันตึงติ๊ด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  เออ มันได้บอกคนเดียวมัน นี่ก็ศรัทธาญาติโยม อันนี้ก็เป๋นเรื่องของ ไหนๆ จะใก้เข้าพรรษาละ ก็จะเล่าหื้อศรัทธาญาติโยมตังหลาย เรื่องก๋านเข้าพรรษานั้น ถ้าว่าเล่าบ่ตันจบ ป้ออุดม ศุกร์หน้า อาตมาจะมาเล่าใหม่เนาะ ศุกร์หน้าอาตมาจะมาเล่าเรื่องเข้าพรรษาหื้อลุงโดมฟัง หื้อสถานีลุงโดมฟังแหมกำ วันนี้จะเอาเรื่องของก๋านถวายผ้าอาบน้ำฝน ไหนๆ จะใก้เข้าพรรษาละ จะได้นำเอาเรื่องของก๋านถวายผ้าอาบน้ำฝน แล้วว่าตันเวลาเนาะ มันมีอย่างใดเปิ้นเถิงมีก๋านถวายผ้าอาบน้ำฝนในช่วงเข้าพรรษา ช่วงเข้าพรรษานี่เฮาจะถวายเตียน เมื่อถวายเตียนแล้วก็จะมีก๋านถวายผ้าอาบน้ำฝน เปิ้นฮ้องว่าผ้าสาดก ผ้าสาดกนี่ก็คือผ้าเนื้อดี เป๋นผ้าเนื้อดีเนื้องาม เปิ้นฮ้องว่าผ้าสาดก ผ้างาม ก๋านอาบน้ำฝน คือในสมัยพุทธกาล อันนี้มาเถิงสมัยพุทธกาลนะเมาะ สมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นยังทรงพระชนม์ชีพ ในสมัยนั้น เปิ้นพักอยู่ตี้วัดบุปผาราม มีพรรษาพรรษานึ่งเปิ้นพักอยู่ตี้วัดบุปผาราม ซึ่งเป๋นวัดของนางวิสาขา มหาอุบาสิกา เปิ้นได้สร้างวัดถวาย ในครั้งนั้นเป๋นช่วงของใก้เข้าพรรษา เป๋นช่วงใก้ฤดูเข้าพรรษา นางวิสาขาก็จะนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็เหล่าภิกษุสงฆ์ มาฉันภัตตาหารตี้บ้าน ฝนก็ตก นางวิสาขาเปิ้นก็จัดก๋านห่อข้าวต้มขนม ห่อนึ่งตวย ลาบจิ๊นตวย มีก้าหาลาบเนี่ย มีหัวเนาะ ว่าไป ใส่ไข่ใส่นมไปพ่องกั๋นเนาะ นางวิสาขาก็เลยหื้อคนใจ๊ เป๋นคนใจ๊แม่ญิงนะ เป๋นคนใจ๊สาว หยัง เอา เล่าไป เออ ถ้าอันนี้มันจะเตือนคนเดียวมัน ธรรมดาครับ ทีนี้ก็ นางวิสาขานี่ก็เลยหื้อสาวใจ๊เนี่ย ไปนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ภิกษุสงฆ์ หื้อมาฉันภัตตาหารตี้บ้านในวันพูกนี้ สาวใจ๊ก็ก๋างจ้องเนี่ยเนาะ ก๋างจ้องเนี่ย ไปก็หำฝนไป ทีนี้ปรากฏว่าตุ๊เจ้า เหล่าบรรดาตุ๊เจ้าตังหลายเนี่ย ก็ปากั๋นอาบน้ำฝน เล่นน้ำฝน ปากั๋นเล่นน้ำฝน สุมาศรัทธาญาติโยมเต๊อะ บ่นุ่งหยังสักอย่าง อล่างช่าง เหล่าบรรดาสาวใจ๊ตังหลายไปหันเข้าใส่ก็ปากั๋น เอ้ย เอ้ย เยียะใดเนี่ย ไปบอกหื้อแม่นายปะ ก็ปากั๋น จะบอกสาวคนสมัยก่อนจะบอกเรื่องราวอย่างอี้ มันก็เป๋นตี้เรื่องตี้อาย บ่อยากจะบอก นางวิสาขาก็เลยถามสาวใจ๊ว่า สูไปนิมนต์พระพุทธเจ้าและภิกษุสงฆ์ละกา อันบ่ได้นิมนต์เตื้อแม่นาย เยียะหยังอ่ะ มันมีหั้นอย่างแม่นาย มันมีอย่างใด เจ้าเขาบ่จ้างบอกนะแม่นาย เออ เจ้าบ่จ้างบอก หยัง แม่นายไปคนเดียวเต๊อะ โอ๊ย สูเขานี่ก็ได้ เปิ้นใจ๊ไปแล้วย่อมไป ไปแหมกำไป ไปนิมนต์แหมกำ สาวใจ๊หมู่นั้นก็จ๋ำเป๋นปิ๊กไปหำฝนไป เมื่อไปเถิงหน้าวัดบุปผารามน่ะ ก็ยังหันเหล่าตุ๊เจ้าตังหลาย ก็ยังบ่เลิกเล่นน้ำฝนเตื้อ ปากั๋นเล่นอยู่หั้นน่ะ อล่างช่าง สาวใจ๊หมู่นั้นไปก็ เอ้ย ปิ๊กมา สูนิมนต์ละกา เออ เอ๊ะ ก็อย่างใดอ่ะ บ่จ้างบอกนะแม่นาย เยียะหยัง เฮ้ย ไป ไปแหมกำไป ก็ไปแถม สาวใจ๊หมู่นี้ไปเถิงสามเตื้อ ตุ๊เจ้านี่ก็บ่เลิกเล่นน้ำฝนเตื้อ ก็ยังคงเล่นน้ำฝนนั่นนะ สาวใจ๊หมู่นั้นไปก็ เออ แม่นาย ขอแม่นายไปคนเดียวเต๊อะ นางวิสาขาก็เลยไป เมื่อนางวิสาขาไปหันเข้าใส่ อ๋อ เป๋นว่า โป๊ดโธ่ ตุ๊เจ้าหมู่นี้ก็ล้ำเหลือไปฮอ ขณะนางวิสาขาเตียวก๋ายนะ แล้วก็เอ๊ะเอ๊ะเข้าใส่นะ นางวิสาขาเอ๊ะเอ๊ะเข้าใส่ เขายังบ่ฮู้เตื้อ นางวิสาขาไปเอ๊ะเอ๊ะเอ๊ะ ตุ๊เจ้าตังหลายก็ยังบ่ฮู้เตื้อ ปากั๋นเล่นน้ำฝน ยามนั้น นางวิสาขาเปิ้นก็เลยขึ้นไปนมัสก๋าน ไปขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า และเหล่าภิกษุสงฆ์ตังหลาย แล้วก็ขออนุญาตพระพุทธเจ้าว่า ขอถวายผ้าสาดกอาบน้ำฝนหื้อแด่ภิกษุตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ถามว่า เพราะอะหยังเล่า วิสาขา โอ้ เปิ้นฮ้องว่าสมเด็จป้ออี้เนาะ ก็องค์สมเด็จป้อก็รองผ่อหั้นแหละ องค์สมเด็จป้อก็รองผ่อหั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลย โอ้ อ่ะก็ เฮาตถาคตอนุญาตหื้อเธอถวายผ้าสาดกอาบน้ำฝนหื้อแก่ตุ๊เจ้าตังหลายได้ นางวิสาขาลงมาก็ย่อมฮู้ตวยนะ นางวิสาขาก็เลยบ่จ้างเยียะใดเนาะ ม่วนแต๊ เล่นน้ำม่วนแต๊ เขา ตุ๊เจ้าตังหลายสะดุ้งอะ สะดุ้งยะ แหงนผ่อ แต่ตุ๊เจ้าตังหลายเคารพนางวิสาขาฮ้องว่าแม่ แม่มาตั้งแต่เมื่อใด แม่มาตั้งแต่ตะกี้แล้ว แม่หื้อคนใจ๊มาเถิงสามรอบ ก็ตุ๊เขาก็เล่นอาบน้ำอย่างอี้ อล่างช่างอย่างอี้ โอ้ ไม่ไหวเสียละกา วันพูกนิมนต์เน่อ ไปบ้านแม่ แล้วแม่จะถวายผ้า เหล่าตุ๊เจ้าตังหลายอายแหละ อายตึง บ่ใค่ไปสักหน่อยอะ ตั้งแต่อั้นมา นางวิสาขาเปิ้นก็ถวายผ้าอาบน้ำฝน เลยเป๋นตี้มาของผ้าอาบน้ำฝนมาจ๋นเถิง ณ ปัจจุบันนี้ สมัยก่อนถ้า แล้วตุ๊เจ้าเหล่านั้นคงจะบ่ใจ้ตุ๊เจ้าอรหันต์ ถ้าเป๋นตุ๊เจ้าเป๋นพระอรหันต์เปิ้นคงบ่เยียะอย่างอั้น ถ้าจะเป๋นตุ๊เจ้าปุถุชนนะ อันนี้บ่ใจ้อาตมาไปว่าหื้อใผนะ อาตมาอันนี้วิพากษ์วิจารณ์คนเดียวบ่ได้นะ เป๋นอาจ๋ารย์บี้คนเดียวบ่ได้นะ ครูบาอาจ๋ารย์จะไปตำหนิผมเน่อ จะไปตำหนิว่า เออ ว่าตุ๊เจ้าอย่างนี้บ่ใจ้นะ คืออันนี้เฮาอู้กั๋นบ่ได้ ศรัทธาญาติโยมฟังแล้วก็อาจจะไปเกลียด ไปเกลียดอาตมานะ เฮาต้องทำใจ๋กั๋นไว้ก่อน เถียงกั๋นไว้ก่อน ว่า เออ เป๋นความจริงอย่างอั้นอย่างอี้ อี้นะเนาะ นี่ก็ศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย อาตมาก็ กำเดียว เดี๋ยว หื้อมันหมดไปเลย หื้อมันหมดไปเลย นี่ก็อาตมาภาพก็ได้อู้ได้จ๋าศรัทธาญาติโยมมา อันเนี้ย ไหนๆ มันจะใก้เข้าพรรษาละ แต่ปี๋นี้นะ ศรัทธาญาติโยมว่าใด ฝนบ่ตกนัก แต่ว่ามันครึ้ม เออ มันครึ้ม จะว่าแดดก็บ่เชิง จะว่าฝนก็บ่เชิง เมื่อเจ๊านี่ เมื่อเจ๊านี่มีว่ะเจ๊เจ๊ ฝนเมื่อเจ๊านี่มีว่ะ เออ เฮ้ย อั้นก็จบข่าว สวัสดีจบก่อน อาจ๋ารย์จะอู้ใดละ เมื่อเจ๊านี่ตี้บ้านอาตมานะ ในตี้บ้านอาตมาก็บ่มี เมื่อเจ๊านี่อาตมาไปโฮงบาล ศรัทธาญาติโยม โฮงบาลเวียงหนองล่อง มาตัดสายบ้านเวียงหนองล่องไปจ๋นเถิงตี้โฮงบาล ฝนตกนัก แล้วมาหาตี้บ้านอาตมาบ่นัก เออ เมื่อเจ๊านี่แหน เมื่อเจ๊านี่แหน มันก็เลย เออ มันตกเป๋นตี้ เป๋นตี้ ตะวาก็อั้นนะ ตะวาอยู่ไปอยู่มา เศร้า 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 แล้วก็หายไป เมื่อเจ๊านี่มาหน้อยนึ่ง ฉุย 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 หม่องเยี่ยวข้างน่ะ ศรัทธาญาติโยมฮู้จักเนาะ เยี่ยวข้างนี่นะ แต่ก่อนเปิ้นป่อยข้างแล้ว เต้าเยี่ยวมัน เยี่ยวมันมาสุย สุย สุยอะ เอาละ ศรัทธาญาติโยม อาตมาอู้ไปอู้มา เวล่ำเวลาหมดช่วงแรกก่อน กำเดียวช่วงตี้สอง ก็เดี๋ยวเฮาก้อยมาปะกั๋น ขอบคุณป้ออุดม แม่เทียมวรรณพุทธวงศ์ ตี้ได้มอบเวลา ถวายเวลาหื้อกับพระสงฆ์องค์เจ้าได้เตสน์ ได้นำเอาน้ำธรรมคำสอน ได้นำเอาสาระต่างๆ มาอู้ ขอขอบคุณตี้เปิ้นถวายเวลาเน่อ ขอหื้อครอบครัวของป้ออุดม แม่เทียมวรรณ แล้วก็ลูกหลาน อยู่ดีมีสุข ปราบแป๊เสียยังอามิตรข้าศึกศัตรู กึ๊ดเงินได้ทอง กึ๊ดทองได้เงินเน่อ ฮ้ายหนีดีมา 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 อาตมาพักช่วงแรกไว้เพียงเท่านี้ กำเดียวช่วงตี้สองจะตวยมา รอแป๊บเดียว อาตมาพักยกใส่น้ำก่อน พักยกใส่น้ำก่อน ใส่น้ำก่อน ฉันน้ำก่อนเน่อ ขอเจริญปอน